ভাইসাব, ভালা নি? কিতা খবর আপনার? মানুষ গেল কই আর মাছ গেল কই? হ্যাঁ? গরমর কারণে না আইলে কিতা তারা খাওয়া লাগে না নি? না নি? কোয়ালিটি। ইটা গাঙ্গর মাছ নি? এই, ইগুন মুতলা না কিতা? দেখো যাই, কুয়াইতে ফিচকারি দিছে, হ্যাঁ? ইটা কত করি চলের আপনার? কেজি নি রানি? 400 টেকা কেজি। বেশি লাগে দাম। আর লোকাল কেজি না নি? আর ইটা? ইটা কত করি? ওরা ঠিক আছে? সব দিন 600। এক চাঙ্গা অইবো নি এখানে? এক চাঙ্গা এক তালে তো নিলায় নি। কিতা খবর? খুব সুন্দর সুন্দর মাছ আছে, দেশি মাছ। অইলে কাস্টমার বুলে নাই, এরা বুলে গেছইন গি। অনেক কাস্টমার এখন আইছইন। ভাইসাব, লইছইন নি মাছ উছ? দাম তো অখন অইবো তে, মাছ তো কম অখন। অউ দেখো, এগু হুকনা মাছ আর কি, অউ দেখো। জানাই নি? যাই হোক, টুকের বাজার আসলে কুরবানির ঈদর পরে এবো বাজার জমছে না, না নি? কেনে ফ্রিজর মাংস এবো শেষ অইছে না নি বুঝো? রইছে নি? এটা বেড়া লাগি গেছে, ফ্রিজো মাংস থাকে না কিতা? আছে? আচ্ছা, আচ্ছা। কত সুন্দর সুন্দর মাছ রে ভাই, আইন খাইতে অইলে আইও টুকর বাজার। অস্তা লাগি গেছে বাইশ। একবারে অস্তা। খালি পানির দরে মাছ। দেখা যায় নি? দামও কম আছে, আপনারা যারা আছইন, আইউক্কা, লইলাউক্কা, খাইলাউক্কা যে মাছ, তুমি নও, তুমার বাজার, তুমার সপ্তাহ টেকা লাগে নি? কত সুন্দর সুন্দর মাছ দেখা নি? টুকর বাজার। কিতারও কোম্পানি? আমরা হুরু মাছর জন্য মাছ আনাইলাম না। কেনে মাছ আনইন না কেনে? মানে কাস্টমার গরমর দিনে বাইরে আইরা না। গরমর লাগি আইরা না? গরমর লাগিয়া। না, মাংস কো ফ্রিজ থাকি শেষ অইছে না? মাংস শেষ অইছে, জিপিরাত মাংস কম পাইছো। আচ্ছা। গরমর দিনে মানুষ আইরা না। গরম তো আজকে কিছু কম আছিল না নি? আজকে কম হইলে কিছু বাইরে বালা। কিছু বালা না নি? ইটা কত টেকা করি কেজি? ইটা লোকাল ফার্মর নি? লোকাল ফার্ম, ওইটা তো বন্যা বাঁচিয়া গেছে, কেউ বিচারে মালিকে দোকান কমায় না। আচ্ছা নেই। এখন থাকলো কিলাতে ফিশারিত? কিল্লার উপরে আছিল। কিল্লার উপরে আছিল। ভালা অইছে। কিতারো ভাইসাব? ওয়ালাইকুম সালাম। ভালা আছইন নি আপনে? চলের তো আপনার? চলের। কিতা ফ্রিজো মাংস রইছে করি না কিতা? ও, বেশি গরম নি? আচ্ছা। একবারে মান্দা চলের নি? বুঝছি। তা দেশি নি? তা কত করি বেচা লাগে? 500 করি। খুব সুন্দর মাছ দেখা যায়। ইটার পেটো কিতা অপারেশন করা লাগবো নাকি? এতে একটা কিনলে দুইটা মিলবো, ফ্রি একটা। একটা কিনলে আরোটা ফ্রি মিলবো। যদি উন্দুর উন্দুর বার অই যায় বাদে পেটো। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি, খুবই সুন্দর সুন্দর মাছ আছে, কিন্তু কাস্টমার কম বাজারো। হ্যাঁ, আপনার কাস্টমার নাই নি? আপনার কাস্টমার নাই নি? তে কাস্টমার কম অইবো কিলা? অন যত কাস্টমার। হ্যাঁ? কিতা করবা, কষ্ট করি বেচিলাও। মিরর, নুসরাত, তারপরে হৃদয়, সোহেল রানা, যারা আছেন সাথে থাকেন। ঈদের পরবর্তী সময়ে মাছের বাজারের অবস্থা কি, এই বিষয়টি আমরা একটু জানানোর চেষ্টা করছি। আশা করছি আপনারা যারা আছেন সাথে থাকবেন। এর আগে ভাই সাহেব, আরে দূর, ভাই সাহেব, কিতা খবর? ভালা আছো নি? জ্বর উঠি গেছে নি? অখন তো জ্বরর সিজন, অখন সুবে অর জ্বর। কমছে নি? ওষুধ খাইছো নি? আগে জানলে। আগে জানলে। বইয়া যাওগি। কেউরে বইয়া থুইয়া যাওগি ভাই। ও, শরীর খারাপ লাগে বেশি না নি? ও, ওগুন কইয়া দিলাম, ও তো, ওগুন কইয়া দাও। এক, দুই, তিন, ছয়টা। ছয়টা 1200, মিরর সাগর ভাই। যাই হোক, আপনারা দেখউক্কা, আমরা আছি সিলেটর টিকর বাজার, মাছ বাজারো। মাছ বাজারর অবস্থা এবং পরিস্থিতি কিতা অখন লইলছইন নি? কিতা লইলায়? ভ্যারাইটিস কত লইছইন? 300 টাকা। ও, ভালা অইছে, গোয়ালও আছে দেখা যায়। গোয়াল না, ভাই, পাবলিয়া। পাইবলিয়া নি? সব দাম। দেশি নি পাইবলিয়া? আমার দাওয়াত। একলা না করে লইয়া আইতাম। আচ্ছা, আচ্ছা। যাই হোক, হয়। হৃদয় রাকিবুল। টুকের বাজার ফেয়ার গুলা দেখাও মামা। কিতা বুঝছি না। ফার্মেসিগুলা দেখাইতাম। আচ্ছা, দেখাই মনে। ও, মাছ নি ওখানে যার কি তোমার? ওখান ধরো। মাছ করে না, কাস্টমার দাম করে না। খুব সুন্দর সুন্দর মাছ। কিতা মাছ লইতা নি না কিতা? যে মাছ ওর নানি, কত সুন্দর মাছ। ইতা খাইলে ওষুধ বন্ধ রাখতা অইবা, ওষুধ খাইতা পারতা নায়। ওবা কইয়া দেও না নি ইখান, যে ইতা খাইলে কুনু রোগর ওষুধ খাওয়া লাগতো নায়। অয়, অয়, ওটা কইয়া দিও, মানষে তো মানষে বুঝিয়া নিবো দাম দিয়া। অয়, অয়। ইতা ওষুধ। যারার চউখে মিরমিরি দেখইন, এরা পরিষ্কার অইযিবো খাইলে। ঠিক আছে না নি? জুতি বাড়বো, ওটা কইয়া দিও। অয়। মাছ খুব সুন্দর মাছ। না কি জানো? অয়। দেশি জাতি, কুল জাতি অকলতা। কিতা রো ভাই সাব? ও, যে সুন্দর মাছ ভাই, ইটা কত বিকে? কেনে স্যালাইন দেও এটা? ইগুলা দেশি নি এগুলা? দেশি নি, দেশি? কেজি কত? 600। আর টেংরা কত? হ্যাঁ? 450 চলে নি। কেজি না তাল? কেজি 450 নি? আমি আর ওই আস্তা তাল মনে হয় না কিতা কই। হয়। যাই হোক, কাস্টমারর অবস্থা কিতা? স্যালাইন টানেন না? মাংস মনে হয় হুড়াইছে না আবার ফ্রিজ থাকি। লেভেল নি ফ্রিজ। যাই হোক। ওয়ালাইকুম সালাম ভাই সাব, ভালা নি আপনে? গতবারর লাখান না, ইবার আরক লাখান? ভালা জাননি। কিন্তু জিনিস ভালা রাখছো। ভালা জিনিসর তো ভালা দাম আছে না নি? হাজানি। আচ্ছা, আচ্ছা, ইটা কত করি বেচরা কেজি? ওটা? 250 টাকা কেজি বেচিরাম আপনার, 250 টাকা কেজি, মোর মুখে দিও ধরো, 250 টাকা কেজি। অত সস্তা কেনে? মাছ, মাছ মরের বাবা, এখন তো মানষে খাইছইন। হাজানি। অতদিন মাছ গিরা বাছিল, নাই আছিল গিরা বাছিল, মানে আল্লাহ দিছো, নিতা মাছ সস্তা, মানষে খাইতো। খাইতো, 250 টাকা কেজি, না নি? 250 টাকা কেজি। 250 টাকা কেজি। আর ওগুন, ওগুন? ও যে কথা বিকছে 600 টাকা কেজি, মানে বিক্রি ও ভাই ধরো, ও ভাই, 600 টাকা কেজি বিকছে আপনার ইয়ে অত দি। হ্যাঁ। মানে 400 টাকা কেজি। এখন 150 টাকা কেজি বেচে। 400 টাকা কেজি। 400 টাকা কেজি বেচি। আচ্ছা, আচ্ছা, এটার নাম কিতা? বাঘারানি। বাঘারানি। আর ইটা কিতা? ও ফাটা ভাই। ফাটা বাইন কত করি? ও আপনার এই ওদিন বেচছি আপনার 600-700 টাকা কেজি। অনে বেচলাম আপনার 400 টাকা কেজি। 400 টাকা কেজি। জি অয়। এটা লাগি গেছে বাইশ। জি অয়, আল্লাহ খাওয়াইতা মানছরে। আর ইটা বড়, ইটা একটু বেশি নি? জি না, জি না। মাছ আল্লাহ দিছইন, আল্লাহর নিয়ামত। মাছ হকলতা সস্তা। সব সস্তা। দাম নাই। শুক্রবাজার সস্তা না হকলখানো? জি না, আলি আমরা বাজারো সস্তা। তারা যদি দামে বেচে কইতাম পারলাম না আমরা। কইতা পারা না নি? জি অয়, জি অয়। শুক্রবাজার সস্তা। জি অয়, শুক্রবাজার সস্তা। আচ্ছা, আইয়ুকা শুক্রবাজার সস্তা। বড়দিন লম্বাই সাগর ভাই সাথে আছি, thank you. বীরর সাথে আছি, thank you. Sohel দাদা, thank you. কয় কেজি? 5 কেজি। 5 কেজি একটু পরে, একটু পরে। না কিতা? আর কিতা? আর কিতা দিতাম আপনার? ওগা লাগি গেছে, সস্তা লাগি গেছে। সস্তা লাগি গেছে, আর কিতা? বেগ বা খরচ গেছে। হয়। হয়, হয়। ও ভাই, ইটা কত করি স্যার? ভালা আছইন নি আপনে? কাস্টমার পিছে দিয়ে গেছে জানি। ও। জি, জি, ইনশাআল্লাহ আছে। ইটা কিলা বেচরা দে? জি? তোরে মাথায় নি? এ গাঙ্গর নি ইটা? কত সুন্দর সুন্দর মাছ আছে, বাহ। কাস্টমার মনে হয় নাই নাকি? কাস্টমার কম। ফাঙ্গাস নি? কিতা, ভালা আছইন? যাই হোক, টুকের বাজার। সাজ্জাদ মিয়া ভাই, হাম, thank you. মাছ খুবই সস্তা, হ্যাঁ, মাছ টুকের বাজার আসলে সবসময় একটু ভালা পাওয়া যায়, ভালা মাছ পাওয়া যায়। হ্যাঁ। কিতা খবর বল? চলের নি? গরম তো কাইলতে ইবার কমছে না নি? কালি বুলে আটু পানি অই গেছিল বাজারো। রাইত মেঘে অইছে না নি? মেঘে ঘন্টা পানি অইছিল, আটু পানি অইছিল। ঘন্টা পানি অইছে নি? ঘন্টা পানি অইছিল। আচ্ছা। ইটা কত করি বিকে? ইটা লাগি গেছে সস্তা পাইকারি। হাজারে। কিতা? অগুন নি? ইটা নি ফার্ম। কথা নেই। ইটা অইলো টুকর বাজার, টুকর বাজার, সিলেটের টুকর বাজার। আমরা আপনারারে দেখাই টুকর বাজারর অবস্থা এবং পরিস্থিতি। আশা করি। ইবার কিতা চাইতা? ইবার কিতা চাইতা? কিতা চাইতা? চাচা ভালা নি বা? আমার খবর তো গরমে শেষ। অনশন? অর্ধেক অর্ধেক অনি। আচ্ছা, আর অবশ্যই না। কত কইছো নি গুণ? কত? ও দুই তাল নি? এক তাল 150 অইলে বেশি অই যায়। 75 টেকা করি অইলে এক বাট অইবো। দেখো, দেওয়া যায় না। এক লগে দুই আঙা বেচা বাড়িত গিয়া গোসল গোসল করিয়া ঘুমাই গেলে। হয়। হ্যাঁ? কিতা বা, ইতা কিতা? হরিঙ্গর মাংস না লাগে? ইয়া, যে সুন্দর মাছ রে ভাই, এন্দি। আমার লগে টেকা নাই, না, হোল্ডিং লাম কেন? আর ইতা যারা বেমারি সেমারি আছে, ইতা নিলে আর ওষুধ লাগতো না। পয়সা নেই। ও যারা মিরমিরে চউখে দেখো, ইতা খাইলে চউখ ঠিক অই যিবো। ঠিক আছে না নি? কত সুন্দর মাছ দেখো, যারা দেশি। কেনে বাজারো কম বিকে কেনে? হ্যাঁ? মাছ মারে না, একটা মরা মাছ ধরিয়া লইয়া আইয়ার গিয়া। আচ্ছা নি? একটা মাছ বুলে মরিয়া বাই গেছে, ওটা লইয়া আইও। ইটা খাওয়া যায় নি? না, যেটা মরিয়া বাই গেল, ওইগু খাওয়া যায় নি? ও, একটা কইলো আরো দে গিয়া বুলে ধরিয়া লইয়া আইও মরা মাছ গরমে। হাছাও নি? মাছ আছে ইবার না নি? মাছ আছে, তাইন দুইটা মাছ তো। ও তো বেটায়, কিতা দা করছে? কিতা রে, বড় মন খারাপ দেখি। বেচা কিনা কম না কিতা? যাই হোক, সব জাতর মাছ পাওয়া যায়, সব জাতর মাছ আছে, দেশি মাছও আছে, মানে দেশি মাছর কারখানা একটা আছে, দেখাইলাম রাখো। ও নিচেও দেশি মাছর কারখানা, ওবাদিও কারখানা। ভাইসাব, ভালা নি আপনে? এ ফালার, এ ফড়ি। ইস, খুব দুঃখ পাইলো মাছটা, ইটা খেয়াল করি রাখতা না নি? হ্যাঁ, কত উপরে তাই। তারা দেখইন নি আমারে? আচ্ছা নি। ও দেখিয়া আইছইন কইছইন নি? ইটা বুঝা গেল কাম চলের, চলের। কত করি কই? 180, দাম বাড়াইল। কত করি চলের? যে যত কয় অত। ও তো, ইবার চলের মাছ। ইনো আছে দেশি মাছর কোম্পানি একটা আছে অনর মাঝে। দেশি মাছর, কিতা রে ভাই সাব, ভালা আছইন তো? মাঝে মাঝে এরা লুফ টুফ হয়, দোয়া করবা না, এরা খুব অসহায়। হয়, হয়। দোয়া করতা, খাওয়াইতাম, আমারে তৌফিক দিতা আল্লাহ। ও, ইনশাআল্লাহ। ওই রে বা, মাছ তো সুন্দর আছে, কিন্তু ইতা মাছ আনতায় তুমরারে বুদ্ধিটা দিছে কে? ই গরমর মাঝে? হ্যাঁ? ই গরমর মাঝে বুদ্ধি কে দিছে? তা হুরুতাইন তো লাগে, যেতা চিপস টিপস খাইন, বেদিশা অকল, ওতায় বুদ্ধি দিয়া মারইন তুমরারে। না, বা, তাইন না দরকার অইল যে পকেট মারি মারি দিয়া আনইন, ও অইলে মালিকুদ্দিন ভাই। ও, তাইন নি? জি অয়। ও, তাইন হউ কামলা নি? ও কামলা। আই মাত গিয়া। মারি পকেটে দুই আঙ্গুল রেখে। হউ কামলা নি? ভাই সাব, ভালা নি? জি, আলহামদুলিল্লাহ। চিনি চিনি লাগে আপনারে। চিনি চিনি লাগবো, আপনার লগে তো আছলাম ও। ওই যে আপনে যে লইয়া যাইতা আছলা, বাড়ি দিছলাম, ও আপনে। ও আমি নি? ও, বাড়ি দিছলা নি আপনে আমারে? ও, বুঝছি। বড় সম্পদ লইয়া বাগতা আছলা আপনে। আচ্ছা নি। লাগাল পাইছে বহুত দিনে, দেখো রে বো। নিজর খান মাইনষরে দিতে বদলাম বড় আরাম পায় বেচারায়। জায়েদ নিজর বদলাম খান কিলা দিলা রে বাবা ইয়ান। কিতা রে ভাই সাব, ইতা বাসা নি? ইয়া, অত সুন্দর, ইতা ফাও। ইতা আলাদা কুনু কোম্পানি আছে নি আপনার? নদীর মাছ, আপনার নদী থাকি উঠে। ইয়া, সুরমা নদীর নি? সাগরর মাছ গেলে তো আমি জানতাম, আমার তো এই লাগে। তুমি বতা সাগর, আচ্ছা নি? জিত্তা সাগর। জিত্তা সাগর নি? আচ্ছা। কত করি বেচা লাগে ইতা? দাম আপনার এটা 600-700 টাকা কেজি বিকে। ওটা নি? জি অয়। লাড়িয়া নি একটা? সব লাড়িয়া। এগুলো লাড়িয়া নি? বাসা আছে, ও তো একটা বাসা। লাড়িয়া নি মাইনষে খায় না? খায় না নিতে। লাড়িয়া তো হ্যাঁ? বাসা থাকি লাড়িয়া বাসা। ওটা বেশি টানে নি? বুঝছো? আর ইটা, ওটাও ওটা নি? জি অয়, ওটা, ওটা। 600-700 করি। ইটা খাইলে শরীলর রোগ বালাই কমে নি? জি অয়, রোগ বালা অয়, রক্ত পরিষ্কার অয়। আর? ক্যালসিয়াম বাড়ে। আর যারা চউখে মিরমিরিয়া দেখে এরা? এরার চউখর জ্যোতি বাড়ে। বাড়ে নি? আরক বেদিশা পাইলি যে, গরমে কিতা মাতে, কইতে পারে না। বড় জ্বালাইয়া খাইয়ে। ও ভাই সাব, কিতা অবস্থা? কেনে, অত সুন্দর মাছ আনছো, কাস্টমার লাইন বান্ধা বাও দোকানে। হ্যাঁ? কত কেজি? খুব সুন্দর মাছ, ইলিশা মাছের কেজি কত? ও, যে মোহাম্মদ উদ্দিন ভাই, এটা কত বা হয় যে? 600। ও ভাই, 700, 600, 700। অবশ্য আমারে বাজারো পাইবায়, বাজারো দেখাইমু মাছ বাজার। লন্ডন বইয়া বইয়া খালি জিভরার পানি ফালাইতায়, তা দেখিয়া খাইতায় না, খালি ফ্রিজর ভিজাইলে তা খাইতায়। আর নাইলে তা দেখিয়া দৌড়িয়া আইতায় দেশো। দেখো মাছ, কত সুন্দর সুন্দর মাছ দেখা যায় নি। ইগু অইলো বাজারর বারা দেশি মাছর কোম্পানি আগে এখানে, বুঝছইন নি? ওটা ভদ্র ভাষা মাতিও। ইনো কাম করিয়া, ডঙ্গ আইছি না। অয়। ইটা কত করি বিকের? ইটা 500 কেজি। ভ্যারাইটিস, নাই লোকাল? রানী মাছ। আর ইটা? ইটা? বাসাত্তা, টাঙ্গের মাছ, 600। 600। আর ওগুন কিতা আছে? ইছা। কত করি? ইছা 200 টাকা তাল। ও তাল 200। আর এগুলা? 500-600 টাকা কেজি। কেজি। ইখানর নাম কিতা? টাঙ্গুয়ারি বাজার। না বা। ইখান টুকর বাজার, খাঙ্গালিপাড়া ওখান। হ্যাঁ? মোহাম্মদ উদ্দিন ভাই, সাগর ভাই, দেশে আসলে ফ্রেশ মাছ খাওয়া যাবে। কোথায় ভালো মাছ পাওয়া যায়? ও তো টুকু বাজার পাওয়া যায়। টুকু বাজার মাছ মিলে, ফ্রেশ মাছ। আর তো অইলো গি যেটা পাইকারি বাজার যেগুলা আছে, ওগুলাত পাওয়া যায়। আউকা, আমরার ভিডিও দেখি দেখি আইয়ন জানো, আইলে পাইলিবা। সিলেট বাংলা lifestyle, thank you. ভাই, কিতা অবস্থা দেয়ার? ও দোকা, এরা অইলো গি দেশি মাছর কারখানা, এরা সব সময় কিন্তু ওরা থাকইন। আর দেশো আইলে আপনারা কিন্তু টুকুর বাজার আইয়া গল্লির মাথা বাদি আইলে ওখান পাইলিবা, ও দোকা। ওনা আইলে সব সময় ফ্রেশ মাছ পাওয়া যায়। হয়। এরা অইলো গি ফ্রেশ মাছর কারবারি, এরা সব সময় ফ্রেশ মাছর কারবারি, সব সময় ব্যস্ত। সকাল 8টা থাকি রাইত 3টা পর্যন্ত। কিতা অবস্থা, ভালা আছো নি? জি ভাই। মাছ লইলছইন নি? না, লইতাম। তে লইলাও, দেশি মাছের কারখানা। জি, জি, জি। হয়। যাই হোক, প্রিয় দর্শক, আসলে এই, এই, গরুর মাংস বেশি খাইয়া এগু, হ্যাঁ? হ্যাঁ? এ, মাইর করিও না। এ, মাইর করিও না বে। এ, মাইর করিও না বে। বাবা, লাইন সংযোগ ঠিক আছে নি? লাইনর সংযোগ ঠিক আছে তো? তো কোন সময়? হ্যাঁ? গরম কমলে লাইন সংযোগ দেয় নি মানুষরে। বিবেক, দাম দেখিয়া আর কোনো শান্তি পাই না। যাই হোক, এই যে দাম সস্তা আছে এখন, আপাতত মাছ তো মিললে দেশি মাছ পাওয়া যায়। আর টুকর বাজার মাছ সস্তা এখন, আপনারা চাইলে আইতা পারেন। আমরা আছি ইনশাআল্লাহ টুকর বাজার, টুকর বাজার থাকি আপনারা মাছ নেউকা, আর লইয়া যাউকা। সহজে এটা ঠান্ডা ঠান্ডা মাছ পাইবা, এটা একবারে দেশি ফ্রেশ মাছ পাওয়া যায়। ভালো স্যার, ভালা নি? মাছ নিতা নি স্যার? মাছ নিতা নি? যাই হোক, আমরা মাহমুদুদ্দিন টুকর বাজার আমার বাড়ি থেকে বেশি দূরে নাই। একটু আইবা, দেশো আইয়া। আইয়া ও গল্লি ভাই, আমাই যে, আমাই আনতে গিয়ে দেশি মাছ। যাবা? মিরমিরাইয়া আসো দেখি, কিতা আছে, গেছো না নি? হ্যাঁ? ভালা, আইবা গেছো না নি আজকে? গেছি না আজকে, পাড়া দিয়ে লুয়া হারাই গেছিলাম, বুঝছো? হ্যাঁ। আর ও ভাই সাহেব যখন মারা গিয়া, হ্যাঁ। কিছু লইলাম। লুয়া কিতাও খামো নি? ওয়ার্কশপ নি? শেষ করিলাই রাখো। উবা বে, শেষ করিলাই দে। গোপনী? ডিস্টার্ব করিলাম না কিতা লাগে? ঠিক আছে, জরুরি কিচ্ছু নাই তো। মাছ তো দেশি আছে, খাইলে বেশ না, অসুবিধা কি? বেশি দেয় না। তেও তো কাস্টমার ভরি গেছেন লাইভ দেখি দেখি, আইবা আরো। ও, এটা কত করি বেচে যায়? সেবে, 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 সেবে না নি? খুব সুন্দর মাছ। ইতা মাছর তুলনা হয় না। ইতা মাছ যারা ওষুধ খাইন, যারা ডেইলি 100-150 টাকা ওষুধ খাইন না, ওটা মাছ নিলে কি আর ওষুধ খাওয়া বন্ধ করিলে কোনো অসুবিধা হইতো না, যে কোনো রোগর লাগি ভালা। আমি হাছা কইছি নি বা? এ সাবুন করিও তো আমারে। আরে বেড়া লাগাই। হয়। যে কোনো রোগর লাগি ভালা। খুব সুন্দর সুন্দর মাছ। ও দরকার দেশি হুগা মাছ। এগু হুগারে কিতা কয় বা? হুগারে আরো চাপিলা কয় নি? হুগা কইলে কেউ গালি উলি দিব নি? বুঝো না নি? যাই হোক, ইতা দেশি মাছ টুকর বাজার পাওয়া যায়। কিতারও ভাইসাব নিতায় নি? বড় খেলান তো লাগে। গরম বেশি না কিতা? দোকান থাকি না নি? যাই হোক, ঐতিহ্যবাহী টুকর বাজার আমরা আছি। ও দৌকা টুকর বাজার, দেখা নি? আজ মানুষ কম লাগে না কিতা বাজারো? কিতা বিষয়? কিতা বা, ভালা আছো নি? লইছো নি মাছ উছ? লইলাও কিছু, বাদে নু বালা গুন পাইতা নায়। আমরা লাইভ দিছি, কাস্টমার আইরা খালি জানাও তো বড়ি দিরা আইয়া। আজকে পানির দরে টুকর বাজার মাছ মিলের হুনিয়া উপায় আছে নি মানুষর? ফ্রিজ হালকা খালি হইছে, হুনিয়া বড়িতা। তোমার তো এখন দেশি নাই। ফিশারি হকলতা আছে না নি? সব জাতর মাইনষর লাগি, আছো তো বালা। কিতারা ভাইসাব, মন খারাপ কেনে? কই, হকলটি বেচি দিছে, খালি অতটা মাছ রইছে। চালান রইছে নি এবো? ইয়া। আর জান দিলেই যায় নি, জান দিও না। তিনখান 100 টাকা নেন আর জান দিলেই যায় নি। কিতা হইছে? গুছর গরান গেছে না নি এবো? না, রইছে বুলে। এবো রইছে নি? ইয়া। বাজার এবো উঠলো না নি বা? এই এক সপ্তাহ উপরে হয়ে গেছে। মাংস নি? তে মাছ কমাইয়া আনি, ওলা বুঝিও। হয়, হয়। লোড থাকবো। বুঝিয়া কিতারও? ভালা আছো নি? মাছ তো খুব সুন্দর, নইলে কাস্টমার তো বড় কষ্ট লাগে রে বউ। ও, কাস্টমার। রিদওয়ান ভাই মোবাইল চার্জে আছিল। আচ্ছা, যাই হোক, আপনারা যারা আছইন, লগে থাকউক্কা। মোহাম্মদ উদ্দিন ভাই, লালবাজারে মাছ সস্তা না টুকের বাজার সস্তা? এখন কোন বাজার? টুকের বাজার সস্তা। টুকের বাজার তো গ্রামর বাজার। বর্তমান সিটি কর্পোরেশন টুকের বাজার সস্তা এবং দেশি মাছ পাওয়া যায় বালা। আর লালবাজার তো হকল জাতর কাস্টমার আর টেকাআলা কাস্টমার বেশি লালবাজার। এর লাগি দাম বেশি। হয়, তবে লালবাজার গেলে সব জাতর মাছ পাওয়া যায়। হ্যাঁ, হ্যাঁ। ইনো 20 টাকারও মিলে, 15 টাকারও মিলে, 10 টাকারও মিলে। হয়, হয়। ও, তিনখান 100 লাগি গেছে। জানেন? কত সস্তা, হ্যাঁ, মাছ। যাই হোক, আপনারা আউক্কা টুকর বাজার, এই যে দেউক্কা বাজার, বাজারর অনেক গল্লি আছে, টুকর বাজার অনেক পুরানা বাজার। আর রিদওয়ান ভাই মাছ বাজার দেউক্কা। আমরা কিতা বে? না ভাই। আছস নি বালা? কারবার উরবার নাই। কেনে? মাছ টাছ নাই। বিকের না নি মাছ? মাছও বিকের না, কাস্টমারও নাই। কিতা করতায় দেখো, কিতা করা যায়, কও চাই? হ্যাঁ? আর অখান বাড়াইলাও তো অই যিতো পারে। মাছ ছাড়া কুনু কাস্টমারে বুঝাইতারা না যে কিতা করতা, কও চাই। হয়। কিতা বা, তুমার ফান চলের তো? আচ্ছা, আর অবশ্য না। চললেও অইলো। সিগারেট উগারেট কমাইয়া বেচছো, কইও সিগারেট খাইলে ক্যান্সারর লক্ষণ। কাশি অইবো। হয়। করিয়া তো থামাইতে পারের না। আরো বেশি করি। আগে, হয়, আরো বেশি খাইরা। 5 টেকা যাতে বেচা যায়, 10 টেকা, 20 টেকা বেচলেও চলবো। ভাত বাদ দিলাইবা, ভাত বাদ দিলাইবা, সিগারেট বাদ দিতা নায়। কিতা বা, বালা আছো নি? চলের নি? তুমার তো যে মোটা মোটা মাছ নাকি? গরম বেশি না নি? ইলিশা কত করি? 1200। ইটা? না, মুখে দেখায় না কুনু সময়। ও, মাছ লইছো নি রো? ওয়ালাইকুম সালাম। কিয়াত মাছ লইলায়? কই মাছ খাওয়াইতা নি বেটা আমার ফুড়িরে? হ্যাঁ? দেশি মাছ তো ইয়া লইলায় না, তুমি দেশি মাছ কই মাছ লও কেনে? বুঝলাম না। বালা নি? আচ্ছা, আচ্ছা। যাই হোক, বালা আছো নি বা? ও, মাতাইতাম আমি তুমারে। তুমি নু ব্যস্ত দেখি। ইটা কিতা কত রি বেচরায়? হাজার মাছ, এত মাছ পাওয়া যায় সেখানে, কি সস্তা? হ্যাঁ, এটা তো সকালে গেলে খাতি বাজার থাকি যাওয়া না যায়। কথা নেই। দাম বেশি লাগে নু? দাম বেশি লাগে। সময় বাড়াই দিছে নি? মাছ বিকের না, আর এখন দাম বেশি কইলে কাস্টমার আইবো নি? বিকের নি? মাছ অউ দেউক্কা ফালার, জিতা জিতা মাছ, বালা বালা মাছ থাকে বাজার। আর মাছ সস্তা আছে না, দেবো? সস্তা আছে না মাছ? মাছ বেশি। যাই হোক, খুব সুন্দর সুন্দর মাছ আছে, আপনারা চাইলে নিতা পারইন, কুনু অসুবিধা। অউ তো গোয়াল এখান আছে অনো মাঝে, ঠান্ডা খাইরায় নি? গলাত ঠান্ডা লাগাইয়া আরো বিন টিন খাইতায়। হয়। ওটা এক ফুটা মাছর উপরে ছাড়িও তো মাছ ঠান্ডা থাকবো না। ইটা দেশি না হো, ওটা ইন্ডিয়ান নি? ইন্ডিয়ান ইটা কিতা কয়? বার্মার না কিতা কয়? ইটা কত করি বেচা লাগে? কয় কেজি অইবো? 3.5 কেজি অইবো। যাই হোক, মাছ আছে সুন্দর সুন্দর, সব দেশি মাছও কইতে গেলে, কিন্তু কাস্টমার কম। আইও, আর টুকর বাজার ফ্রিজ একটু খালি অইছে না নি বা? না, যারা কুনা বাজি থুড়া থুড়া খালি অইছে, এরা নেউক্কা গি আগে ভাগে, দাম বাড়ি যিবো। সস্তা অইবো নি? মাছ আছে, বাইল আছে। যাই হোক, মাছ বাইল আছে, আপনারা নিতা কি চাইলে নিতা কি পারবা। টুকর বাজারর মাছর বাজারর অবস্থা দেখাইলাম আপনারারে। ভাইসাব, যাই কি? ও ভাইসাব, ও ভাইসাব, যাই কি? ভাইসাব কইতে কইতে চাইলা না, ভাইসাব কইতে আমার সেবা করলে অত করিলতা, ও খুলিয়া দেউক্কা তে আপনে। জি অয়। আপনার শরীরখান বালা আছে তো? ইনশাআল্লাহ। ইতা বাইন নিয়া খালি রান্দিয়া, খালি বুনা খাইতায়। দেখবা শরীরে কিলা ফালায়। যাই হোক, আমরা আপনাদেরকে দেখালাম টুকর বাজার, টুকর বাজারের মাছের ব্যবসা, মাছের বাজার, মাছের অবস্থা, মাছের পরিস্থিতি সব মিলিয়ে আমরা টুকর বাজার যে মাছগুলো আছে, মোটামুটি দেশি মাছ বেশি এবং লোকাল মাছগুলো বেশি আছে। আপনারা চাইলে নিতে পারেন, আপনারা আসতে পারেন টুকর বাজারে। তো অনেকেই কমেন্ট করেছে ফার্মেসিগুলো দেখানোর জন্য। নুসরাত জাহান মোহাম্মদ উদ্দিন ভাই, নুসরাত জাহান মোহাম্মদ উদ্দিন ভাই, তিনি লন্ডনে থাকেন, লন্ডন থেকে দেখছেন। এবং রাফান বিন আমির, অসংখ্য ধন্যবাদ। আপনারা যারা লাইভে আছেন, নুসরাত সহ রেদওয়ান ভাই, সুমন ভাই কই আজকে? সুমন ভাইকে পাই না, কারণটা কি বুঝি না। এই যে ফল ফ্রুটের ব্যবসাও চলতেছে মোটামুটি খারাপ না, ডিমের ব্যবসাও জমজমাট, সব মিলিয়ে ব্যবসা এখন জমজমাট। এই যে কলার ব্যবসা চলতেছে ফাটাফাটি। চাচা, বালা নি তুমি? ও চাচা, তুমি বালা নি ওটা? বালা আছো তো? কাইল দি দেখিয়ার তুমি বইয়া বইয়া ঘুমাইরায়, কারণ কিতা? হ্যাঁ? কাইল দি বইয়া বইয়া ঘুমাও, কারণটা কিতা বা? বুঝলাম না। যাও বেটা, ঘুমাও গিয়া কিছু বাড়ি। টেকা পয়সা বাদে বেড়া লাগাই দিবা হিসাবো। হ্যাঁ? ও তো মাইর লাগি গেছে, দুগিয়া, ও দুগিয়া মাইর লাগি গেছে। ও ভাই, ইনো মাইর চলে কিতা বা? আসাদ মেডিকেল স্টোরর সামনে। আমি 2400 টাকা পাইতাম, আর কোন দেয় না, এই জন্য 8 টাকা রাখছি না। বাবা, তোমার গার্জিয়ান কেউ তাহলে কইলাও, তারা আইয়া ছুটে আনিবা নে। লাইভে কইলতা পারবায়। কোন গাঁও? আজানি, বালার বসে না। তে তো নিবা নে ছুটাইয়া, বান্ধিলিছো নি তোমারে। ও, মাইর করিও না, মাইর করিও না, দিবা নে। মুরব্বী মানুষ লাগিও না। যাই হোক, এটা হচ্ছে আসাদ মেডিকেল স্টোর, আপনারা দেখেন। আর টুকের বাজার, তারা আসলে মানুষের কল্যাণে সবসময় আছেন এবং ন্যায্য মূল্যে ওষুধ পাওয়া যায়, দামও ভালো, সব ধরনের ওষুধ পাওয়া যায়, দেশি বিদেশি, পাইকারি এবং খুচরা মূল্যে। পাইকারি নিবা না খুচরা? পাইকারি খুচরা দুইটা। ভালা আছো নি? কিতা নিছো নি ওষুধ? হয়, হয়। কিলা চলে? আলহামদুলিল্লাহ, চলে ভালা। ঈদর পরে মাইনষর গ্যাস্ট্রিক উস্ট্রিক বাড়ছে নি না কিতা? তাপ বাড়ছে, তাপ। জ্বর বাড়ছে বেশি, জ্বর, সর্দি, কাশি। ও, তার ওষুধ বেশি বিকের নি? আর পানির সময় খাউজানি ওষুধ বেচছো নি? তোমরা ফার্মেসি তো খোলা আছিল অল টাইম। জি, জি, ইনশাআল্লাহ। মানুষের সেবা দেওয়ার দায় খোলা রাখছি। আচ্ছা, যাই হোক। যাই হোক, আসাদ মেডিকেল স্টোর টুকের বাজার, তারা আসলে সবসময় আছেন। এসে যখন বন্যার পানি সব দিকে মানুষকে হয়রানিতে ফেলে দিয়েছিল, তখনও কিন্তু এই ফার্মেসি খোলা ছিল। এখানে তাদের অনেক পানি ছিল, পানির মধ্যে খোলা রেখেছেন। অন্য ফার্মেসিগুলো খোলা ছিল না। তারা আসলে মানুষকে সেবা দিয়ে যাওয়ার চেষ্টা করেছিল। সিলেট নাকি? হ্যাঁ, সিলেটের টুকের বাজার। এটা হচ্ছে আসাদ মেডিকেল স্টোর। এই হচ্ছে ফার্মেসি, প্রয়োজনীয় নাম্বারও আছে, আপনারা চাইলে যে কোনো বিষয় তথ্য যোগাযোগ করতে পারেন। অনেক পুরনো ফার্মেসি, প্রায় 25 বছরের পুরনো ফার্মেসি হচ্ছে এটা, আসাদ মেডিকেল স্টোর। আপনারা যদি এই রাস্তায় যান বা সিলেট সুনামগঞ্জ সড়কে যান, চাইলে টুকের বাজার থেকে আপনারা ওষুধ নিতে পারেন, একদিন নিলে বুঝতে পারবেন। সুমন আহমেদ ভাই, হ্যালো, সালাম brother, I am, thank you ভাই, অসংখ্য ধন্যবাদ লন্ডন থেকে, অসংখ্য ধন্যবাদ আপনাকে। আপনারা যারা আছেন, টুকের বাজার আসাদ ফার্মেসি মাছের বাজারের পাশাপাশি এই ভিডিওটি আমরা আপনাদের কাছে উপস্থাপন করলাম। সিলেটের ম্যাগাজিন টিভি থেকে আমরা চেষ্টা করি সবসময় আপনাদেরকে ছোটোখাটো টুকটাক ভিডিও দেওয়ার জন্য। ভাই সাহেব, ডিম কত করে বিকের এখন? ডিম কত করে বিকের? ও, হয়। ও বা, ডিম কত করে চলের বা? ডিম কত করে চলের? লালটা নি? আর আসরটা? 60 টাকায়। দাম বাড়ছে না কিতা? আরো বাড়বো নি? টুকের বাজার প্রচুর ডিম বিক্রি হয় এবং তারা পাইকারিও সেল দিন। এখানে আপনারা দেখেন যে আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। কিতা বা, তুমি ঘুমাইতায় না নি গিয়া? কাইলে দেখলাম বইয়া বইয়া ঘুমাইরায়, এখনো ঘুমাইরায় নি? হ্যাঁ, ইলা বাড়িত ঘুমাইয়া আনো 2-4 ঘন্টা রেস্ট, আরামে। অসুবিধা নাই তোমার? হ্যাঁ? অসুবিধা? ওষুধ কিতা হইছে? কিতা ওষুধ খাইছো? আরে, ইলানে বাদে টেকা টুকা নিবো গিয়া আতারাইয়া। কিছু কইতে আইনি। কিতা তুমি বিয়া করতায় নি? ইটা কিতা ওষুধ বেটা? এরকম ঘুমর ওষুধ দিয়া তোমার ঘুম পাতায় নি? নিশার বা, নটির ভাই ইয়াবা খায়। তা নিশা। কিতা বেটা ইয়াবা খাও নি তুমি? টাইট মারিলিছো, টাইট মারিলিছো বেটা। এর লাগি তো তোমার দুন্দে মারে খালি। নটির ভাই তোকে চিনা না, দাদা? চিনা দাও। নটির ভাই তো। হ্যাঁ, চিনা না দাও। যাই হোক, এই মুরব্বী আমরা খুব মজার মানুষ, সবে আমরা মজা করি ইনশাআল্লাহ। আপনারা দেশ বিদেশে যারা আছেন সবাই ভালো আছেন, ভালো থাকবেন, আর সবসময় আমাদের সাথে থাকবেন। বাগদাদ ফ্যাশন এবং মিম, এই বাগদাদ ফ্যাশন আর মিমে আপনারা আসতে পারেন। এখান থেকে কাপড় চোপড় কিন্তু আসাদ মেডিকেল স্টোর, এখানেও আসতে পারেন। এদিকে আরও কিছু ফার্মেসি আছে, সব মিলিয়ে আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম। টুকের বাজার একটি ছোট্ট ভিডিও, কাঁঠালও আছে, সস্তায় পাওয়া যাচ্ছে। ধন্যবাদ আপনাদের সকলকে। সুরমা নদীর সুন্দর মাছও আছে। সুরমা নদীর সুন্দর মাছও আছে। আপনাদের সকলকে ধন্যবাদ। নিরাপদ থাকুন, সুস্থ থাকুন, সিলেটের ম্যাগাজিন টিভির সাথে থাকুন। আল্লাহ হাফেজ। তুমি বাঁচতে হইলে বিচারটাকে হাত করো। হয়, হয়। এস মিডিয়া, পাড়ানটুলা থেকে। Thank you media. Mohammad Uddin, thanks. Nusrat, অসংখ্য ধন্যবাদ। তো যাই হোক, মোহাম্মদ ভাই আর নুসরাত, সুমন ভাই যারা আছেন, সবাইকে অসংখ্য ধন্যবাদ। বিদায় নিচ্ছি আমি, পরবর্তীতে কথা হবে, দেখা হবে। নিরাপদে থাকবেন, সুস্থ থাকবেন। রিদওয়ান ভাই, এমনিও thank you.